ก็โลภะขนาบเอาของเขา จกจิงวิ่งราวปล้นจี้แอ่ว ผกมอบลี้เกิดเอาของตี้ต้านปองเตียวตางบ่มีกู้ ตี้เปิ้นนอนหลับอยู่ขึ้นย่องเบา เป๋นคนตี๋นแมวยกนกเก๊า อันเป๋นกรรมบาปเศร้านักหนา ปาหื้อคนอื่นได้ฮับตุ๊กขาโศกเศร้า บ่ได้กึ๊ดฮอดเถิงเปื้อนโทธรรม อันเป๋นอันได้เปียะห้ำตุ๊กข์ยาก ก็หวังหากได้สุขบาน อุตสาหะหมั่นทำก๋านหอมยับไว้ หวังจักได้เป๋นดีปอย บ่ได้ฮับความตุ๊กข์ขี ลำบากย้อนคนใจ๋หยาบ อธรรมขี้คร้าน เยียะก๋านเกี่ยวขโมยของคนอื่น ทำให้คนอื่นนานาต่างๆ จิตใจ๋เหินห่างจากศีลธรรม เปิ้นสอนกำดีก็หาว่าเปิ้นดูถูก เลยกึ๊ดพยาบาทผูกเวรกรรม ธรรมดาคนเฮา ย่อมถลำไปสู่ความประมาท หันคนอื่นผิดพลาดก็จอบสู้ใจ๋ เย้ยคนอื่นไปพร่ำพร้อม บ่มีความอ่อนน้อมคบยำใผ ข้อสามมีใน ข้อสามมีใจ๋โมหะหลงใหล มีจิตใจ๋ลงสู่ตี้ต่ำ บ่ได้กึ๊ดพร่ำเถิงหน้าหลัง จักทำสิ่งใดก็ไร้ผลต้นเหตุ บ่เป๋นบ่สังเกตร้ายกาว่าดี อกุศลมีสามอย่าง อันหากได้กล่าวมานี้จุ่งปากั๋น หลีกลี้หื้อห่างไกล อย่าได้เอามาใส่ใจ๋ กึ๊ดสร้างจักเป๋นเวรกรรมมากกว้างตี้ล้น จุ่งปฏิบัติโดยตรงกั๋นข้าม ก็จักเป๋นบุญมากกว้างเหลือหลาย จุ่งบริจาคเข้าของไปใจ๊ๆ ก็จักได้ก๋ำจัดโลภะของต๋น จุ่งอดทนฮักษายังศีลห้าเส้น คือเว้นเสียจากเวรห้าสิ่ง ก็จักเป๋นบุญสิ่งสบายใจ๋ เป๋นตี้ก๋ำจัดเสียยังไฟโตสะหื้อหมดขาด แล้วหื้อตั้งหน้าหากภาวนา อบรมปัญญาตั๋วเก่า หื้อแก่กล้า หื้อกล้าแก่ ทำจิตใจ๋หื้อแน่วแน่เจยบาน กุศลมูลตังสามประก๋าน อันเป๋นรากต้นของบาปกรรมตังปวง ก็จักหลุดล่วงออกจากใจ๋ไปเสี้ยงขาด ความสุขหากเกิดมาแตน มีความสุขขีแสนละหมอก ความตุ๊กข์บ่ได้ปันปอกหัวใจ๋ ขอต้านตังหลายจุผู้ อย่าได้อยู่ประมาทตั๋ว หื้อกำจัดเสียยังสิ่งมืดมัว เป๋นบาปแล้ว เยียะอุตสาหะปะหยาบกระตำความดี เพิ่มพูนบารมีของตั๋วหื้อแก่กล้า บ่นานเนิ่นจัก ก็จักรอดเวียงแก้วยอดเนรปานจะแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าได้เตสนาเล่าในอดีตกาล ปางเมื่อพระภูบาลเกิดมาสั่งสมปันในโลก ย่อมได้ตุ๊กข์โศกเหลือหลาย พระก็เตสนาผายแผ่เปื้อหื้อเป๋นประโยชน์แก่สัตว์ตังหลายว่า ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายนักปราชญ์ มีศีลบ่ขาดเสียต๋น บ่มีกังวลโศกเศร้า ปางเมื่อพระตถาคตะเป๋นเจ้าเกิดมาสั่งสมปัน เกิดมาเป๋นสุวรรณเต่าคำ วันนั้นได้สอนป้อแม่จันทร์ บ่เอากำเป๋นเหตุหื้อตุ๊กขังลำบาก เพราะคบคนใจ๋บาปบ่มีศีล ถ้าบ่มีสหายดีมาจ้วย ก็หากมอดม้วยจีวาอันนี้แลนา ภิกขุสงฆ์มวลหมู่และบริษัทสี่จุคน คนเรียกว่าโผดเป๋นกุณ โผด เรียกว่าโผดสัตว์เป๋นกุณ โผดคนเป๋นโต้ษ บางคนงามแต๊โสดนักหนา มีรูปพรรณใสสะอาด ลักษณะหากงามต๋า มีวาจาปากม่วนเจียรจา อ้ออ่อนอวนเป๋นศีลธรรม อู้กำใดว่ากลัวบาป ปากกำใดว่ามีศีลธรรม เมื่อทำก๋านสั่งส่องหน้าเปื้อน ก็ได้คลาดเคลื่อนจากศีลธรรม ปอลับ ลับหลังคนอื่น ใจ๋บ่จื้น บาปหนา ทำบ่ดีนานาต่างๆ ใจ๋เหินห่างจากความดี คนอย่างนี้สอนยาก จะคบมันก็หากฉิบหาย บางคนมีลักษณะร่างกาย ครบถ้วน ตี๋นมือหักด้วนโกกดงอ บ่เป๋นตี้ปอใจ๋ของใผสักผู้ มีหน้าต๋าหดหู่ดังหมีเสือ มีใจ๋บ่จดเจือ ตางบาปศีลธรรมหากเสมอ บ่ได้พลั้งเผลอตึงลับหลังและต่อหน้า คนอย่างนี้หมู่เฮาเจ้าข้า ควรคบหาสมาคม ประก๋านนึ่งนา พระพุทธาสอนสั่งหื้อสัตว์โลกหากฮู้จักกุณ แก่คนผู้ได้อุดหนุนกั๋นมาแต่ก่อน ตังป้อแม่เฒ่าหม่อนต๋านาย อันได้กระตำบุญกุศลหลายมากล้ำ ตี้ได้หื้อข้าวน้ำปัจจัย ตังผ้านุ่งขัวใบตุ๊กอย่าง ตังข้าวม้ามน้ำนมมากกว้างเหลือหลาย เปื้อกลัวเฮาต๋ายม้วยม้าง กลัวเฮาบ่ได้อยู่เสพสังในโลกสงสาร ตุ๊กข์ตั้งแต่เมื่อประมาณและมาผาสูตรออก เป๋นตุ๊กข์โดยได้ปกได้ปอก โปะผ่อกอยดู อดสาเลี้ยงดูบุญจู จ้วยปอจุ จ้วยจูจ๋นปอแก่ บางคนก็บ่มีบุญคุณกับป้อแม่สักประก๋าน ปล่อยหื้อป้อแม่ตุ๊กข์พานกั๋นอยาก มีแต่หาใส่ปากตั๋วได้ บ่ฮู้บุญคุณหลายของป้อแม่ตี้ดันแผ่เมตตา ต่อต๋นกลับก๋ายเป๋นคนอันตพาลใบ้บอด บ่กึ๊ดรอดเถิงคุณใผ เอาแต่วิสัยตั๋วว่าดี จ๋มด่าปิตามารดา บ่แสวงหาก๋านเลี้ยงดูอุปถาก ป่อยหื้อป้อแม่ลำบากเป๋นตุ๊กขเวทนา กันป้อแม่เป๋นเปียธิโรคา ก็บ่หายุกหายามาใส่ จักใจ๊ก๋านงานน้อยใหญ่ต่างแดน ก็มานะกระด้างแข็งขี้เกียจคร้าน บ่ใคร่เยี่ยมใคร่ทำ บ่ใคร่เยียะใคร่ทำ ป้อแม่ขับจำดุด่า ก็ตอบต้าถกเถียงว่า หาว่าป้อแม่ลำเอียง บ่ฮักแปงแฝงใฝ่ มาทำหน้าใก้ตืบตี๋น ยอหายอค้อนบุบหมู่หมา ยอป้อแม่หื้อน้ำต๋าต้านแผ่ปังลง จับล้างคนเกียจหื้อป้อแม่ บ่นึกเถิงตี้ต้านได้แผ่ผาย ลวดได้ฆ่าตั๋วเมี้ยนจาด ละความตุ๊กข์ยากไว้หื้อป้อและแม่ตังหลัง ลูกอันตพาลบาปใบ้ บ่ฮู้ตอบสายบุญคุณ ลูกอกตัญญูต่อป้อแม่ มีแต่กำจักล้างผลาญ ป้อแม่หาเงินคำมา ไว้เปื้อเอาใจ๊จ่าย หวังว่าจักได้สุขบ้าน ลูกกลับมาล้างผลาญ เอาไปใจ๊จ่าย สุรุ่ยสุร่ายแต่งตั๋ว เซาะหาแต่สนุกหนัวคืนบ้าน ล่องบ้านจ๋ำปากต้านมายา จ๋าปากต้านมายา ต๋าแลหากะจู้ เป๋นคนบ่ฮู้จักเวียกก๋าน หาแต่ความสุขสำราญขี้แอ่ว เซาะหาแต่บ่าวแถว มาเป๋นกู้เตียวตาง นอนหลับเมื่อวันสวากะ สวกกรา หื้อป้อแม่ด่าขันเข้าไว้ ถ้าฮ้องลุกมากิ๋น หื้อป้อแม่เป๋นตุ๊กข์เมาเวร เต้าเฒ่าลุกนึ่งข้าวเป่าไฟ ลูกจังไรยังหลับบ่ตื่น ลูกอย่างนี้มีสักหมื่น ป้อแม่ก็บ่สุขบ้าน นับว่าเป๋นกรรมบาปกล้า เอาป้อแม่เป๋นขี้ข้า เต้าต๋ายลูกจังไรอย่างนี้ พระกล่าวจี๊ว่าเป๋นกรรม หาความสุขสำราญบ่ได้ มีแต่ฮ้อนไหม้ตกผาน บ่มีความสุขบ้านเจริญรุ่ง กันต๋ายก็มุ่งสู่อเวจี นานแสนปี๋ออกบ่ได้ เป๋นตุ๊กข์เดือดไหม้อบาย สัปปุริสาตังหลาย ตังญิงและจายหนุ่มเฒ่า หื้อปากั๋นนั้นเล่า กั๋วบาปกั๋วกรรมเศร้าติดต๋าม หื้อนึกเถิงบุญตาน บุญคุณความดีของป้อและแม่ ตี้ต้านได้แผ่อุดหนุน หื้อฮู้จักบุญคุณตอบแตน คุณต้านก๋านงานกู้อย่าง อย่าหื้อต้านได้กระตำ ข้าวปลาอาหาร อย่าหื้อต้านได้กั้นอยาก ป้อแม่เลี้ยงเฮามามาก หื้อได้ตอบแตนคุณ อย่าได้ก๋ายแก่นคุณแหนงหน่าย หื้อเป๋นคนว่าง่ายสอนง่าย เมื่อป้อแม่สั่งสอน อย่าได้จ้องห้องสวกกรา ป้อแม่ว่าหื้อฟังกำ มีเข้าของหื้อเอาใจ๋ใส่ ดำรงตระกูลไว้หื้อดี เผื่อเมื่อป้อแม่เสี้ยงจีวีมวยม้าง ก็หื้อหมั่นก่อสร้างทำบุญ ติดต๋ามตวยหา ก็เรียกว่าตอบแตนคุณมาต๋าป้อแม่ ก็จะเป๋นกุศลแต๊แก่กล้า หื้อเมื่อหื้อเฮาได้สุขไปหน้า เจริญดี มีความสุขีเตี้ยงเต๊า ตราบต่อเต้าเสี้ยงจีวา ก็จักเอาจิตตาไปเกิดในจั๊นฟ้าเลิศอินทร์พรหม ก็โดยกุศลเลี้ยงป้อและแม่ ก็มีแต่ความสุขบานตลอดเถิงนิพพานจะแลนา อัฏฐกาเล ในกาละนั้น สักกายะพราหมณ์บาปใบ้ปุโรหิตา มันได้ยินพระราชาฮับสั่งหื้อมันฟังแก้ไข มันก็มีใจ๋จื้นยาวแล้ว มันก็รีบฮ้าวกราบวันตา ว่าขอเดชะอาชญาบ่ป๊นเกล้า ขอหื้อมหาราชะเจ้าจัดปวกน้อยคนไปแถมเต้า คราวนี้เล่าหื้อมีอาวุธเผาติดมือ หื้อถืออาวุธไปจุผู้เปื้อต่อสู้รบกับมัน พวกน้อยคนหาญก็จักยับได้เอามาใส่คอกไว้กังขังจะแลนา ตี้นั้นพระราชาธิราชก็มีพระบรมราชโองการตรัสสั่งพวกน้อยหาญ เหล่าคนหาญจุผู้ หื้อมีอาวุธติดจุคน ตังรีบปนหอกดาบ หน้าไม้หมอกนาฏปืนไฟ ตังธนูใจ๋ยิงแม่น ตังผู้จบแกว่นยับโจร หื้อไปร้อยคนบ่เศษ ไปยับเฒ่าเผตปาลา ตี้มันมาขโมยสลุงคำกูนาเมื่อก่อนกี้ หื้อสูนี้ป่องจับยับมันมา ถ้าจับบ่ได้นา คอสูจักขาด กูจักประหารจีวิตพรากทุกคนจะแลนา กันพระราชาสั่งแล้ว พวกคนหาญเกี้ยวก็รีบเร็วไว จัดอาวุธไปหื้อครบจุผู้ แล้วก็เอากั๋นไปสู่นิคม ไปตังหนวันออกก็ไปรอดบ้านข้างคอกของโกสกาตาตาโพธิสัตโต ในกาละนั้นนา สุวรรณเต่าคำต๋นวิเศษ จักมีเหตุจ๋ำใจ๋เจ้า ก็ใคร่ไปเอี่ยวป่า เปื้อเล่นล่าสนุกใจ๋ เพราะว่ากำปาไปหื้อปัดพรากหนีเจียรจากเสียกั๋น บาปมาตันสนองตอบผลกรรมมาครอบหื้อได้ตุ๊กขี ตี้นั้นเจ้าบุญมีก็ลาจากป้อแม่เปื้อไปแอ่วป่าไม้ดงนา จักไปแอ่วหาสหายตังกู้ ถือคือว่าเสือและงู เจ้าบุญจูก็ได้ฮับอนุญาตจากโกสกาและสุมิตราป้อแม่สองเฒ่าแก่จึงเจียรจา ว่าดูราเจ้าลูกฮักของป้อแม่ อย่าได้ไปเมินนานนักแก่ หื้อลูกปันแผ่นาปิ๊กกลับมา กลัวเป๋นอันตรายานานาต่างๆ เกิดขึ้นกับบ้านของเฮา ถ้าลูกปิ่มเป่าบ่อยู่ ป้อแม่ก็บ่ฮู้ว่าจักแก้ไข ก็เตี้ยงว่าจักฉิบหาย ต่อไปไปหน้านี้แลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้า ก็เตสนาเล่าเรื่องเก่าหนหลังปางเมื่อยังสร้างสมภาร วันนั้นป้อแม่จันทร์ของพระตถา ก็มีความตุ๊กขาอยู่ในคอก ออกไปไหนบ่ได้ ส่วนพระโพธิสัตตาหน่อไท้ได้ไปอยู่ในสวนดอกไม้อันพราหมณ์บาปใบ้ปาลา จักเอาใส่ยังหม้อต้มนั้นนา หื้อสุกลมเสียเลี้ยงผีเมือง พระตถาก็บ่เคืองกิ่วโขด ถ้าบ่มีเตวบุตรมาโผด ก็เตี้ยงว่าจักต๋าย ก็เพราะเตวบุตรผายฤทธิ์เดช กลายกระเปดเป๋นสุนัขขา กาบเอาพระตถาไปไว้ในสวนอุทยานดอกไม้ของพระราชาแลนา ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายนักปราชญ์ มีศีลบ่ขาดเสียต๋น ปางเมื่อป้อแม่เลี้ยงตังสองคน ก็เสวยตุ๊กข์จ๋นอยู่ในคอกขัง งูได้ยินเสียงก็ออกมาจ้วยเหลือ เปื้อหื้อสองเขือป๊นจากความตุ๊กข์ยาก งูก็หากเอายา ตี้เป๋นยาต๋ามาหื้อสองขาป้อแม่ แล้วงูก็แผ่ขึ้นไปบนหอใจ๋ ก็ไปผูกปิ๊ดใส่ยังต๋านางนาฏน้อยอันยังหลับสะสะหลับขะค้อยอยู่ในตี้นอน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ นางนาฏไท้วิมลา ก็มาเจ็บแสบต๋าฮ้อนไหม้ นางก็มาเป๋นตุ๊กข์จะใจ๋ ต๋าก็บ่หันสัง ส่วนข้าทาสใจ๊ต๋าสาต๋าสีแห่หอมแห่ เขาก็ตื่นแตกกั๋น เพราะเขาหันงูขึ้นบนผาสาทมาผูกปิ๊ดใส่ต๋านาง วิมาลาน้อยนาฏได้มีความตุ๊กข์มากเวทนา เขาก็มโนมนาวิ่งแล่น บางพร่องก็แกว่นไปเซาะหายา บางพร่องก็วิ่งไปหาพระราชาต๋นเป๋นป้อ บางพร่องก็วิ่งไปหาหมอ ต่างคนก็มีใจ๋คอ แกนกั้ง จาดพ่องก็ไปก็เป๋นสะเลิงสะเปิง บ่ฮู้ว่าจักทำสันใด ส่วนนางสายใจ๋นาฏน้อยวิมาลา ก็มาเป๋นตุ๊กขเวทนาเจ็บปวด ร้องร่ำไห้โอดโอยคราง ส่วนพญากาวินต๋นป้อและนางน้องนอสลีจันตา อันเป๋นมารดาแม่เจ้า อันเป๋นมารดาแก่มัน มารดาแก่เจ้าก็ปากั๋นมาเฝ้าผ่อก๋อยดู จ้วยกั๋นปลอบขวัญบุญจูลูกแก้ว พ่องหาหมอมาแล้วก็มนต์น้ำหื้อนางหน่อแก้ว ซ้วยหน้าตบหัว พ่องก็กั๋วต๋านางบอด ฟั่งไปเซาะสอดหายา มาฝนใส่ต๋าหื้อนางนาฏน้อง ส่วนหมอยาก็มาพร่ำพร้อม มาตั๋วคงแห่งห้องเวียงใจ๋ เขาก็มาอย่าบ่หายสักผู้ พญาก็มาเอ็นดูลูกเต้านักหนา จึงหื้อเสนา ตี๋กลองฮ้องป่าวไปทั่วดาวบ้านนอกขอกนิคมคาม หมอตังหลายก็มาทั่วทิศาพร้อมเสี้ยง โจ๋รหมดเลี้ยนเกลี้ยงบ่เหลือหลอง ก็มาอย่าบ่หายสักผู้คน นางก็มามูบมูอยู่ซุ่มซาม เจ็บนักหนา มาเหลือกว่าเก่าก็มี ว่านั้นแลนา ปุณณเตวะเส ในวันลุนรุ่งเจ๊า ส่วนสองขาเฒ่าผัวเมีย อันต้านเอาขังใส่คอกไว้ เขาก็บอกหื้อนายประตู๋ ว่าก๋านจักยาพิษงูหื้อหายนั้น ข้าก็หากฮู้ซ้อนนักหนา ข้าก็จักใคร่ยาดูเล่า เมื่อนายประตู๋ได้ยินสองขาเฒ่าว่าใคร่ยาดูดังอั้น มันก็รีบสะซ้อนไปถวายบังคม ว่าข้าแด่พระสมเด็จบรมเป๋นเจ้า ขอสองเฒ่าตี้เป๋นโจร อันพระองค์หื้อเสนาเอาไปขังไว้ ขาสองเฒ่าก็ใคร่จ๋ำดูว่าอั้น เมื่อนั้นพระราชาจึงโผดคุณนายังสองขาแก่เฒ่า จึงตรัสเล่าว่า หื้อต้านไปนำเอามา หื้อเขาจ๋ำยาผ่อบางเตื้อบางทีจักหายแต๊หนอ เฮาจักคุณนา ตี้นั้นนายประตู๋จึงไปไขเอามายังสองเฒ่า นำเข้าไปเฝ้ายังพญากาวินต๋นปกครองแผ่นดินเมืองปัญจราช จึงออกปากเจียรจา ว่าต้านตังสองนี้กาจักใคร่มายาต๋าลูกเต้า ส่วนสองเฒ่าโกสกา กับสุมิตาเมียมิ่ง จึงยกยอยิ่งมือขึ้นถวายว่า พระชมชายราชาธิราช ว่าข้าพระบาทตังสอง ก็ใคร่อยากลองยาดูว่าอั้น ตี้นั้นพญาก็เอาสองขาไปสู่ห้องนางนาฏน้องวิมลา กั๋นสองขาเข้าไปใก้ก็เอาไม้ยาออกมาฝน เอาเข้าโทต๋าทาต๋านางนาฏน้อย นางก็มีต๋าหันมาถี่ถ้อยสบายดี ลวดหายเสียยังความเจ็บปวดเป๋นปกติลวดเล่าสันดี เหมือนบ่มีอันใดเกิดขึ้น นางก็ได้ฟื้นขึ้นมา นั่งไหว้ยังสองขาว่า ปู่ย่าเป๋นเจ้าอย่าสังมาดีแต่เล่า จ้วยหื้อข้าเจ้าได้สบายดี ส่วนหมู่ต๋าสีใหญ่น้อยเขาหันต๋านางยอดสร้อยวิมาลาเป๋นปกติมาดังเก่า เขาก็ปีติเล่าจื้นเจยบาน ส่วนพระองค์การกาวินทิราช และนางน้อยนาฏสลีจันตา อันเป๋นปิตามารดาป้อแม่เจ้า ก็มีปีติยินดีเล่านักหนา ส่วนพระราชาธิราชก็จึงเจียรจากับชราสองเฒ่าว่า ต้านเอายาวิเศษตี้ไหนเล่ามายาตี้นั้น สองขาก็มากราบไหว้ว่า ข้าบาทไท้ได้มา จากลูกบุตรดาแก่นไท้ เอามาไว้ฮักษา หื้อเอามายาคนจุผู้ เมื่อพระราชาได้ฮู้จึงถามไปแถมเล่าจา ว่ามีไหนจาลูกเต้าต้านบ่มี ปุโรหิตาว่าอั้น ตี้นั้นสองขาก็มายอมือสาขาบไหว้ ว่าลูกแห่งข้าบาทไท้ อันเกิดมากับอกแต๊หากบ่มี ก็หากมีแต่ลูกเต้าดีเก็บมาเลี้ยงเกือ ก็หากมีแต่ลูกเต้าตี้เก็บเอามาเลี้ยง คือเสือลายงามอยู่ในป่า กับงูเห่าล่าอยู่ในดง และสุวรรณเต่าคำอันอยู่กับข้าพระบาท ปานนี้ก็หากมาเซาะหาตี้บ้านร้องไห้พร่ำเคืองขี เมื่อพวกคนหาญมีไปจับยับข้าบาท เต่าคำลูกเต้าหากไปล่าในไพร ตี้นั้นพระราชา จึงคะนิงใจ๋ว่าลอยจักเป๋นเต่าตั๋วนี้จาแลนา ตี้นั้นปุโรหิตาเอามาเลี้ยงผีเมื่อวันวานนี้ ตี้นั้นพญาจึงจักถามแถมเล่าว่าต้านได้ลูกเต้าจากตี้ใดมานั้นจา ส่วนสองขาก็มายกมือสาขาบไหว้ ว่าข้าบาทไท้เป๋นคนตุ๊กข์จ๋นร่ำเร่รนหาบหลัวขายกิ๋นใจ๋ใจ๋ วันนึ่งก็ได้ไปได้ไข่เต่ามาไว้ ก็ออกมาได้เป๋นเต่าคำมีปัญญาหนานำ หากฮู้เหตุก๋ารณ์นำตุ๊กอย่าง วันนึ่งนั้นก็หื้อยังข้าบาทแป๋งนาวาเถิง 7 วันมา น้ำจะนองใหญ่ เฮือข้าบาทไท้ก็ลอยขึ้นบน ส่วนเต่าคำลูกข้าบาทก็หากลงไปฮักษายังต้นเจื้อกในน้ำ สั่งข้าบาทซ้ำไท้ว่าสิ่งใดไหลมา ก็หื้อสัญญาหื้อเต่าได้ฮู้ ตี้นั้นยังมีเสือไหลมา ข้าบาทก็สัญญาหื้อเต่าฮู้ เต่าก็ขึ้นมาสู่นาวา บอกหื้อข้าบาทสองขาเก็บไว้ ตอบมาบ่นานเต้าใด งูเห่าก็ไหลมา ข้าพระบาทก็สัญญาหื้อเต่าฮู้ เต่าก็ขึ้นมาสู่นาวา ก็มาบอกข้าบาทตังสองนา หื้อเก็บไว้แถมบ่นานเต้าใด ก็มีสลุงคำใสก็ไหลน้ำมา ข้าพระบาทก็เก็บเอาไว้ ตี้นั้นไซร้ ก็ยังมีคนไหลมา จื้อว่าสกายะพราหมณ์ว่าอั้น มันก็มาร้องไห้จันจันขอความจ้วยเหลือ ข้าบาทก็อยู่ในเฮือปึกษากั๋นใจ๋ใจ๋ คนนับเหมือนกั๋นย่อมเป๋นกุณแก่กั๋นแต๊ไซร้ ข้าบาทไท้ก็บ่ได้บอกหื้อเต่าคำ ข้าบาทก็เก็บเอาพราหมณ์ไว้ในนาวา กั๋นว่าน้ำนาขาดแห้งไปแล้วนา ลูกข้าบาทคือสุวรรณเต่าคำ มาหันใส่ยังพราหมณ์นั้นไซร้ ลูกข้าบาทไท้ก็มากล่าวเจียรจา ว่าธรรมดานั้นไส้ บางพ่องก็ฮู้ได้จักกุณ แต่ดีต้านอุดหนุนเลี้ยงไว้ บางพร่องก็มาบาปใบ้ปาลา ต้านเลี้ยงดูมาหลายหลาก กั๋นได้ฮับสุขแล้วหากลืมกุณ ส่วนสักยะพราหมณ์เมื่อมันได้ยินลูกข้าบาทไท้มากล่าว มันก็หากบ่ปอใจ๋ หาว่าลูกข้าบาทไท้ดูถูกมันแลนา เมื่อนั้นมันก็ลากลับไปบ้าน บ่นานเจ้า บ่นานจาสักเต้าได้นา พวกเสนาหารของพระราชาธิราชก็หากไปจับยับเอาข้าพระบาทไท้มา ส่วนเสือลูกข้าบาทก็ตวยมา ขอพวกเสนาของพระราชาต๋ายเสี้ยงแล้ว จึงเอาข้าบาทกลับคืนเมืองแลนา อยู่บ่นานมาแถมเล่า คนหารพระราชเจ้า ก็จับยับเอาข้าบาทมาใส่กังกาขังคอก ต๋ามตี้ข้าบาทบอกกราบถวายสารจุประก๋านจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณกัสสปะบัณฑิต ต๋อนตี้ 13 ก็บังคมสมเร็จเสด็จ วันนี้ได้สดับฮับฟังธรรมเตสนา สุวรรณกัสสปะบัณฑิต ลำดับปริศนามาเถิงยังต๋อนตี้ 13 แล้วเน่อ ซึ่งเรื่องราวในต๋อนนี้ก็เข้มข้นม่วนงันสั่นเร้า ดังกำบ่าเก่าตี้เปิ้นว่า โผดสัตว์เป๋นกุณ โผดคนเป๋นโต้ษ ก็ในเรื่องราวต๋อนเนี้ย ตุ๊กตะตังสอง โกสกากับสุมิตรา อันเป๋นป้อบุญธรรมของโพธิสัตว์เจ้าเต่าคำ ในต๋อนนี้ก็เปิ้นร่ำพร่ำพรรณนาถวายพระราชา หลังจากตี้ลูกสาวคือวิมาลาของพญาปัญจราช โดนงูไปผูกปิ๊ดใส่ ซึ่งอันนี้ก็คือเป๋นของแก้กั๋น งูได้ตอบแตนกุณป้อแม่บุญธรรมตี้ได้จ้วย ต๋อนตี้นำขึ้นไปอยู่บนแป น้ำท่วมไหลจ๋นน้ำแห้ง แล้วก็บ่ลืมบุญ บ่ลืมกุณ ต๋อนนี้ตึงสองขาได้ฮับความตุ๊กขเวทนา งูก็มาจ้วย โดยเอายามามอบหื้อ แล้วก็บอกสรรพคุณมนต์ยาต่างๆ แล้ว เลื้อยขึ้นไปบนหอคำของวิมาลา ลูกสาวป้อพญาเจ้าเมือง ผูกปิ๊ดเข้าใส่ นางได้รับความตุ๊กขเวทนา แสบต๋า ต๋าก็ผ่อบ่หัน ป้อพญาเจ้าเมืองก็ โอ้ ตุ๊กอกตุ๊กใจ๋ ลูกต๋าบ่หัน อันนี้ก็แหมอย่างนึ่ง ญาติโยมสาธุชนตังหลาย น้ำอกน้ำใจ๋ น้ำจิตน้ำใจ๋ของป้อของแม่เนี่ย มีใผจะตึกจะเต้า เมื่อลูกเต้าบ่สบาย หาวิธีก๋านต่างๆ เซาะหา ใผยุกใผยาหมอตี้ไหนดีเอาไป ใค่หื้อลูกหาย อันนี้ก็เช่นเดียวกั๋น ปกป่าวข่าวสาร หื้อใผมายาก็ยาบ่ได้สักคน จ๋นสุดท้าย ข่าวนี้ไปเถิงตุ๊กตะตึงสอง คือโกสกากับสุมิตรา ตี้เปิ้นเอาใส่คอก เอาใส่ขังไว้ ก็ไปบอกหื้อนายประตู๋ ท่านนี้ก็คือเจ้าหน้าตี้ราชทัณฑ์เนาะ ตี้ฮักษาประตู๋คอก บอกว่า โอ้ เฮาก็ได้ยินมาเถิงหูว่าลูกสาวป้อพญาเจ้าเมืองต๋าบ่หันกา ก็เป๋นดีใค่ไปดูไปผ่อเนาะ ไปยุกไปยาเปิ้น ไปลองผ่อว่ายาตี้มีอยู่เนี่ย มันจะยาเปิ้นได้ก่อ พอได้ยินจะดี้ นายทวารประตู๋ก็ฟั่งไปกราบทูลป้อพญา พญาเจ้าเมืองก็ ได้ยินก็ดีอกดีใจ๋ โอ้ ลองไปเอามาโล เผื่อเปิ้นจะมียาดีวิเศษจ้วยลูกข้าได้ ปาเอาตึงสองเฒ่าไป ปรากฏว่าสองเฒ่าก็ไปฝนยา แล้วก็เอาไปหยอดไปใส่ต๋าของวิมาลา ต๋าของนางวิมาลา ลูกสาวพญาเจ้าเมืองก็ปลิกฟื้นกลับคืนมาหันแจ่มแจ้งหันชัด เป๋นตี้ดีอกดีใจ๋ วิมาลาก็ไปกราบตึงสองเฒ่า กราบขอบพระคุณขอบอกขอบใจ๋ตี้ได้จ้วย ป้อพญาเจ้าเมืองก็ดีอกดีใจ๋ตี้ลูกมีต๋าปิ๊กมาหันแจ่มแจ้งแจ่มใสเหมือนเดิม ก็เลยถามว่าสามสองต๋ายายคือโกสกากับสุมิตราว่า ไปจาใดมาจาใด ต้านเป๋นใผ ลองเล่าหื้อเฮาฟังดู ตึงสองก็เล่าเรื่องราวชีวิตความเป๋นอยู่ของตั๋วเก่าว่า โอ้ เฮาตึงสองเนี่ยเป๋นคนตุ๊กข์ เซาะว่าหากิ๋นไปเป๋นวันเป๋นวัน แล้วก็มีลูกอยู่ พญาเจ้าเมืองว่า โอ้ มีตี้ไหนเฮายังบ่หัน สองเฒ่าก็บอกลูกเฮามีอยู่ แต่เป๋นเต่า เป๋นเสือ เป๋นงู เล่าเรื่องราวต่างๆ หื้อฟัง โดยเฉพาะแล้วตี้ไปเก็บเอาไข่งู เอาไข่เต่า เต่ามาก็เกิดเป๋นลูกเป๋นต๋น เป๋นตั๋ว อยู่ดูแลมา จ๋นกระทั่งเต่าตั๋วนี้สามารถหยั่งฮู้ดินฟ้าอากาศได้ พอดีมีอยู่เตื้อนึ่ง เต่าก็ฮู้ว่าน้ำจะท่วม ก็สั่งข้าแป๋งแป แป๋งสะเปา แป๋งแปลำใหญ่ไว้ แล้วก็เก็บครอบเก็บครัวไปไว้ แล้วก็หื้อขึ้นไปอยู่บนหั้น เต่าก็หื้อหาเจื้อกมามัด อันนึ่งมัดตี้หัวเฮือ แหมอันก็จะไปมัดตี้ต้นไม้ เต่าจะไปเฝ้าปู๊น ตี้มัดตี้ต้นไม้ปู๊นเน่อ บนเฮือ ถ้าป้อถ้าแม่หันอะหยังมาตี้มันผิดปกติ ถ้าจะจ้วยจะเอาหยังขึ้นไว้บนเฮือบนแป ขอหื้อป้อได้บอกหื้อกำ โดยหนอกเจื้อก หนอกเจื้อกมันเป๋นยังไงตุ๊ลุง อะไรเป๋นหนอก หนอกเจื้อกก็คือกระตุกเจื้อก เนี่ย กำเมืองว่าหนอก หนอกกำ คือส่งสัญญาณ เปิ้นจะฮู้ว่ามันตึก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 เนี่ย เต่าก็จะฮู้ว่า อ๋อ ป้อมีสัญญาณหยังกา ครั้งแรกเสือมาก็หนอกหนอกผ่อ เต่าก็ฟั่งไปผ่อ เออ เสือเปิ้นมาเปิ้งกับป้อ เออ เอาเปิ้นขึ้นไปเต๊อะ ต่อมาก็มีงู งูเห่ามาแหม ตึงสองก็หนอกหนอกเจื้อก กระตุกเจื้อก เต่าก็มาผ่อ อ๋อ งู เออ อนุญาตหื้อขึ้น ครั้งต่อมาคนคือกัสสปพราหมณ์มา ตึงสองเฒ่าก็ว่า โอ้ คนเหมือนกั๋น อู้กั๋นฮู้เรื่อง ก็คงบ่มีปัญหาหยังก้า เลยบ่บอกเต่า สุดท้ายมาตะ น้ำแห้งน้ำหยังลง เสือก็ลาไป งูก็ลาไป เหลือก้าคน กัสสปพราหมณ์ เต่าก็มาหัน โอ้ ป้อเอาคนมาอยู่เนี่ย คนเหมือนคนแต่ไม่เหมือนคนนะ โผดสัตว์เป๋นกูล โผดคนเป๋นโต้ษ คนนี่บ่ฮ้ายบ่ดีเนี่ยมันลืมบุญลืมกูลคนเหมือนกั๋น เมื่อได้อยู่สุขสบายนี่ โอ้ สรรเสริญเยินยอเฮานะป้อ ลองมีอะหยังขึ้นมาหน้อยนี่เปิ้นลับหลังเฮาปู๊น นะ เปิ้นว่าโผดคน โผดสัตว์เป๋นกูล โผดคนเป๋นโต้ษ กัสสปพราหมณ์ได้ยิน เก็บความแค้นไว้ในใจ๋ โอ้ มาว่าหื้อกูลูนี่ จ๋นกระทั่งหาวิธีก๋านต่างๆ มาจ๋นเถิงบัดเนี้ย อันเนี้ยคือตึงสองเล่าเรื่องราวนี้หื้อพญาเจ้าเมืองฟัง สุดท้ายเรื่องราวจะเป๋นจาใด ค่อยติดต๋ามฟังกั๋นในผูกต่อไปในต๋อนต่อไปเนาะ ต๋อนนี้เป๋นผูกตี้ 13 อันเนี้ยญาติโยมตังหลายฟังแล้วก็เก็บแกะก้อนไกเอาเนาะ คบคน ยิ่งปัจจุบันนี้ก็เหมือนกั๋น คนตี้จะจริงจังจริงใจ๋ต่อเฮาน้อยเต๋มที มีแต่คนหาผลประโยชน์ เมื่อเฮามีประโยชน์ต่อเปิ้น เปิ้นก็ยกยอสรรเสริญเยินยอ วันใดคราใดตี้หมดประโยชน์เข้าไป ก็จะโดนล่ะ นี่ปัจจุบันนี้ซ้ำยิ่ง ก็ขอฝากไว้กับทุกท่านเนาะ วันนี้ก็โป่งวางไว้เต้าอี้ก่อน เดี๋ยวเฮาก็จะได้มาอู้มาจ๋า นำข่าวสารเรื่องราวมาแจ้งหื้อกับทุกท่านเนาะ ก็ติดต๋ามฟังกั๋นไปเนาะ ในสุวรรณกัสสปบัณฑิต ครูลุงก็ถ้ามีเวลาบ่ติดขัดกั๋นใดก็จะเตศน์หื้อฟังไปเรื่อยๆ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง